안녕하세요. 모노크롬으로 점 작업을 하는 작가 김희경입니다. 표현하고자 하는 생각과 이미지를 어떻게 하면 응축적으로 나타낼 수 있을까 항상 고민하고 연구했습니다. 형상들을 온전히 나타내기도 하고 지우기도 하는 단순화 과정을 거쳐 지금 저희 모티브인 점으로의 이야기를 시작하게 되었습니다. 하나의 점이 한 명의 사람입니다. 각기 다른 점들이 조화를 이루어 하나의 작품을 완성한 것처럼 다양한 사람들이 함께 살아가는 사회 속에서의 화합을 표현하고자 하였습니다. 이번 전시는 사람에서 자연 만물로 범위를 확장하여 자연이라는 주제로 준비하였습니다. 팬데믹으로 우리의 일상은 바뀌었지만 사계절마다 변함없이 보여지는 자연의 모습에서 따뜻한 온기와 강인한 생명력을 느꼈기 때문입니다. 일상적인 자연을 감각하는 신체의 울림을 그대로 캔버스에 이미지화해 보았습니다. 잎사귀, 나무, 물결, 꽃잎 등 많은 요소들이 빛과 만났을 때의 다양한 변화에서 영감을 받아 여러 색과 조합하여 각기 다른 터치감을 주었습니다. 단 하나의 점이 아닌 수백 개의 점으로 작품을 완성한 것은 조화를 추구하는 자연의 근원적인 본성을 나타낸 것입니다. 이번 전시는 각기 다른 모습을 지녔지만 더불어 살아가는 삶의 의미에 대한 성찰, 그리고 자연의 이미지에서 긍정적인 에너지를 느끼시길 바라며 준비하였습니다. 저희 작품 표현 방식을 말씀드리면 다양한 색으로 점을 찍는 바탕 작업을 시작하여 단색조로 중첩하여 작품을 마무리하였습니다. 최근에는 아크릴 물감 외에도 자연과 인공의 스톤들을 혼합하여 사용하였습니다. 마테르, 색의 겹침, 보여짐 등이 한 화면에서 유기적으로 조화가 이루어질 수 있도록 작업하였습니다. 제 작품을 각자의 이미지대로 감상하시고 마음의 빛을 찾아가는 힐링 타임이 되시길 희망합니다. 감사합니다.